พิ่นบินกายตัวนั้นทุกคน บินกายแต่ฮังนา ตอนนี้บ่าวสำรองขึ้นมาแนมต่ออยู่เทิงเนาะทุกคนเนาะ ขึ้นมาจากต้นไม้สูงๆ นี่แหละ เพราะว่าทางนั้นบ่าวสัญญาเพิ่นก็พอ โอ้ หมานไปแล้วหนึ่งฮังทุกคนเอ้ย นี่อยู่นี่เนาะ หลังจากบ่าวสำรองขึ้นมาหลายบ่อนเนาะ พู้นน้อยๆ เนาะ บ่ใหญ่ปานใด ได้เห็นแม่นบินเอา เอา ป๊าดโธ่ บ่าวสัญญาเพิ่นยิ้มทุกคนเอ้ย เพิ่นเห็นฮังใหญ่ บ่หมานปานใดดอก โอ้ สวัสดีครับ ผมบ่าวสำรองจากช่องบ่าวสำรองบ้านป่า สบายดี ข้อยบ่าวสำรองจากช่องบ่าวสำรองบ้านป่าเนาะ คือว่าทางมื้อนี้บ่าวสำรองสิได้มาหาแนมต่อทุกคน แนมแม่ต่อเนาะ สิบ่ได้ล่อเอาแบบคือเขาเฮ็ดหลายคนเนาะ แต่ซุมเฮานี่สิแนมแบบสดๆ เลย แนมแม่ เพื่อสิหาฮังต่อเนาะ ไปลุ้นไปชมนำกันว่าสิได้หรือบ่ เพราะว่ามื้อนี้มามีทั้งพ่อบ่าวสำรองแหน่ แล้วก็บ่าวสัญญานำเนาะ ลุงนก กายมานี่มาเห็นฮังนกเนาะทุกคน เห็นฮังนก ทางซุมเฮาว่าสิไปเลาะหาต่อเนาะ กับบ่าวสัญญาเพิ่น แต่มาเห็นฮังนกในนี้มีลูกสามโต ทางทีมงานสิบ่ได้เอาดอก สิปะ หลังจากที่มาฮอดนี่เนาะทุกคนเนาะ บ่าวสำรองเห็นแม่ต่อนี่บินผ่านปลายไม้นี่เนาะ บินออกบินเข้านี่เด้ ออกมาอีกแล้วบ่าวสัญญา แม่นๆ ใกล้หม่องเก่านี่ เพิ่นบินเข้าบินออกอยู่หม่องนี้เนาะ ทางบ่าวสัญญาเพิ่นสิเข้าไปลัดว่าเพิ่นบินกายไปไกลส่ำใดเนาะ นั่นๆ เพิ่นบินกายตัวนั้นทุกคน บินกายแต่ฮัง น่าสิแม่นฮังนี่สิอยู่ทางนั้น แล้วก็ออกมาพี้ แล้วก็เที่ยวเข้าไปนี้ ได้ออกมาอีกแล้ว ตอนนี้ทางบ่าวสัญญาเพิ่นว่าเพิ่นเห็นแล้วทุกคน เพิ่นว่าเพิ่นเห็น เพิ่นขึ้นไปส่องเบิ่งเนาะ ขึ้นต้นไม้ ขึ้นไปลัดแม่หั้นเนาะ เพิ่นว่าเพิ่นเห็นแล้ว เฮาสิได้ไปเบิ่งนะครับ นำเพิ่นเนาะ บ่าวสำรองสิย้ายบ่อนก่อนไป ตอนนี้บ่าวสำรองขึ้นมาแนมต่ออยู่เทิงเนาะทุกคนเนาะ ขึ้นมาจากต้นไม้สูงๆ นี่แหละ เพราะว่ามันปลายไม้ทุกคน คาปลายไม้แล้วบัดนี้บ่าวสำรองแนมบ่เห็นเนาะ ต้องได้ขึ้นมาแนมอยู่เทิง เพราะว่าทางลุ่มนี่ให้บ่าวสัญญากับพ่อเพิ่นแนมเนาะ นี่ ออกมาทางนี้เนาะ ออกมาจากตุ้งตัวน่ะ เพิ่นบินจากตุ้งตัวนั้นเนาะ เด้ๆ บ่าวสำรองสิบ่มีมือสีเนาะ มาพี้เนาะ แล้วก็บินออกมาพี้ โอ้ พากันขึ้นแนมต่อเนาะทุกคนเนาะ โอ้ ทางนั้นบ่าวสัญญาเพิ่นก็พอ โอ้ บ่าวสำรองเห็นนี่ เที่ยวออกอยู่นี่เนาะ นี่ ออกอยู่นี่ นี่ อยู่ตุ้งตัวนี้เนาะ นี่ เด้ๆ ออกไปพุ้น บ่าวสำรองว่าสิลงไปเบิ่ง โอ้ แม่นๆๆ ลงนี่อีหลี บ่าวสัญญาเอ้ย ลงตุ้งตัวนี้อีหลี แม่นๆ หลังจากที่บ่าวสำรองลงมาฮอดนะทุกคนเนาะ บ่าวสำรองขึ้นไปเทิงนี่ ขึ้นไปแนมนี่ ประมาณ 14-15 เมตรเนาะ ความสูง นี่ทุกคน บ่าวสำรองขึ้นไปฮอดพุ้น พุ้นละ สูงๆ พุ้นเนาะ ลงมานี่เนาะ บ่าวสำรองเห็นว่าเพิ่นลงใส่ตุ้งตัวนั้น แล้วบ่าวสัญญาว่าให้เข้าไปเบิ่งเนาะ เข้าไปเบิ่งก่อน ทางบ่าวสำรองแนมอยู่เฮิงเติบทุกคนเลย ขึ้นแล้วขึ้นอีกเนาะ ขึ้นมาอีกต้นนี่ประมาณ 4 เมตร 5 เมตรเนาะ เห็นแล้วบัดนี้เพิ่นลงมานี่ เด้ๆๆๆ มาแล้ว มาแล้วทุกคนนี่ เด้ๆ นั่น ลงแล้วเนาะ นั่นอยู่ตรงต้นน่ะ นี่เนาะ เพิ่นเที่ยวเข้าตัวนี้เนาะ เพิ่นเที่ยวเข้าตัวนี้ ทางบ่าวสัญญากับพ่อก็ไปขึ้นทางนั้นเนาะ คิดว่าเพิ่นสิกายไปพุ้นเนาะ หมานไปแล้วหนึ่งฮังทุกคนเอ้ย นี่ อยู่นี่เนาะ หลังจากบ่าวสำรองขึ้นมาหลายบ่อนเนาะ เพิ่นหลังเขาอยู่นี่ บ่าวสำรองขึ้นไปฮอดหั้นแล้วเนาะ อันเด้ ขึ้นว่าสิขึ้นไปเบิ่ง เห็นหน่อยเดียว มดหลายเนาะ มดดำน้อยหลาย ก็เลยขึ้นบ่ได้ ฟังเบิ่งว่าตอนแลงทางบ่าวสัญญาเพิ่นว่าสิมาเอาเนาะ ทางพ่อบ่าวสำรองเนาะ เพิ่นเห็นแล้วว่าแม่ต่อหั้นบินลงหั้น บ่าวสำรองก็ไปแนมเห็นแม่หนึ่งเนาะ บ่าวสำรองสิไปเบิ่งก่อน เพราะว่าเพิ่นลงมานี้เนาะ ลงมาใส่ทางเส้นนี้เนาะ นี่วางแปดๆ บ่าวสำรองสิแนมเบิ่งก่อนเนาะ ให้บ่าวสัญญากับพ่อแนมเบิ่งก่อน อยู่หั้น เห็นเด้นี่ เห็นพู้นน้อยๆ เนาะ บ่ใหญ่ปานใด เด้ๆ นั่นแหละเนาะ บ่ใหญ่ บ่ใหญ่ น้อยๆ ต่อแท้นี่ ว้าโธ่ เลาะจนเมื่อย มาฮอดนี่บ่าวสัญญาเพิ่นเห็นก่อนทุกคนเอ้ย เพิ่นยืนยิ้มอยู่เนาะ เพิ่นเห็นฮังใหญ่กว่าบ่าวสำรองอีก เอาเด้อ นี่ดอนคุณ เนาะ ถ้ามันมีตำ ไป กับแคมน้องกระจอกปีกายนี่เขาจะเข้ามักนั่น อ๋อ มันบังเห็นมันคือ ของบ่าวสำรองบ่อยากแจ้งเนาะ อันนี้เด้ บักใหญ่เนาะ ใหญ่อีหลี ใหญ่ๆ ซ้ำบ่นี่ ตัวใหญ่ ตัวไปจูดหั้นเลยว่ะ บ่อย น้อยรุ่นนี้แหละ น้อยรุ่นนี้มัน น้อยรุ่นนี้ สามฐาน ไม่ใช่ ฐานที่สามกับฐานน้อยๆ เฮ็ดได้จังเห็นบ่สัญญาณ เห็นแม่มันบินเข้ามา โอ้ พากันมาแนมไกลพอ แนมแต่ไกล โอ้ เฮาเลยเห็นว่าพอเพิ่นไปทางนั้นว่าพวกมันบินไปใส่กกหั่นน่ะนะ กกอีหยังแหละ เฮ้ย กกอะไร กกหมากอัน และเจ้าก็เลยย่างเข้ามาเบิ่งอยู่นี่ แม่น ย่างเข้ามาเบิ่งในหั้นก็เห็นแม่มันบินเอา โอ้ ป๊าดโธ่ บ่าวสัญญาเพิ่นยิ้มทุกคนเอ้ย เพิ่นเห็นฮังใหญ่ บ่หมานปานใดดอก โอ้ บ่หมาน เพิ่นบ่ซ้ำโตดอก เห็นสองฮัง เพิ่นสิเอามาตอนอีหล่าเพิ่นเนาะ หลังจากมาแต่หาแนมต่อเนาะทุกคนเนาะ เฮาก็ได้กินข้าวพักผ่อนแล้ว และทางบ่าวสัญญาเพิ่นว่าอยากได้หน่อข่าเนาะ เฮาก็สิได้มาหาหน่อข่าให้เพิ่นเนาะ มากับเพิ่นนั่นแหละ แต่ตอนนี้เพิ่นยังไปถ่ายเป้าเนาะ ไป ไปเอาหน่อข่าให้บ่าวสัญญาเพิ่น